Put your hands in the air. Put your hands in the air. Yeah. 정신없어 I got a wish. Yeah. 그만 닥치고 저녁도 그만 본저 이씨들 다 망쳐 부리고 떠난 네 의식의 폭력 침묵도 그 폭력이야 네가 관조하는 풍경 남 좆대는 걸 보며 안 좋아하시는 관음중 환자들이 너무 판쳐서 모두 휩쓸리는 거지 다치는 게 무서워 그럼 닥치는 것도 무죄야 Oh fuck it 해라 이놈 혈타들 다 저놈 혈타대니 병열 볼 수밖에 없지 너도 번졌어 몰라 시키나 비어 뭐 fuck 문제 없으니까 괜한 시비는 또 걸려 이기주의를 가르치는 교육 비폭력 민주주의 족가시로 침묵이고 폭력 닥치는 것도 죄 그걸 다 망치는 게 혁명이니까 저 신바람 난 배불 뚝이 넥타이 붙어 뺏겨 Oh fuck it shit 뭐뭐 fuck에만 함도 치료주지 야니 주변을 봐 어떻게 보니 허구한다 홍대 컵죽돌이 허구에 나를 보내면 반면 SNS 댓글로 나지 전공으로 문을 쓰시 그게 니네 의식이야 그게 니네 지식이야 그게 니가 깨어있는 방식이야 발전해가 길 바란다 평생 니네 의식대로 도무지 명명 쫓기길 바란다 니 잘나 때로 you look at the bitches 언제 그래 나도 다 made my bitches 보내 for my wishes yeah look at the issue 어제도 그랬듯이 판치는 네 이슈 이번엔 좀 더 위험하게 처리하려고 그러는데 당연하단 듯이 꼰대들이 방해요 고인식물이 용케 안 서는 게 부러운가 본데 좀 배울 거를 배우시길 바래요